గాలి కట్టించుకుంటే ఇల్లాలనవుతాను. ఇల్లాలనైతే తల్లవచ్చుగా. ఎవరితోనే ఎవరితో కట్టించుకుంటా? ఏంటే ఎంత కబడాయి చెప్పు. కాబోయే మొగుడి పేరు చెప్పకూడదంటగా. కాబోయే మొగుడా అంటే నా బావా? చంపేస్తా నా బావ జల్కొస్తే. బావా నా సొంతం, నా ఊపిరి, నా ఆయుష్, నా సర్వస్వం. రవి నా కోసం పుట్టాడు, నేను రవి కోసం పుట్టాను. మధ్యలో వచ్చిన దానివి నీకెలా దక్కుతాడనుకున్నావే? వెళ్ళు, వెళ్ళిపో. గంగ ప్లీజ్ గంగ, నన్ను వెళ్ళగొట్టద్దు. నాకిక్కడే ఉండాలనుంది. నీ అందరితోనూ ఉంటాను. వీల్లేదు, నీ చూపు ఇంక బావ మీద పడ్డానికి వీల్లేదు. వెళ్ళిపో. గంగ గంగ, కావాలంటే ముందు నువ్వు పెళ్లి చేసుకో, ఆ తర్వాత తూచి తూచి అనేసి నేను పెళ్లి చేసుకుంటాను, సరేనా? ఏమిటి, ఇద్దరం చేసుకుందామా? ఏ దేశం నుంచి వచ్చావే నువ్వు? ఏ ధర్మం మాట్లాడుతున్నావు నువ్వు? నాకు తెలిసిన ధర్మం ఒకటే, రవిని పెళ్లి చేసుకోవాలి. ఒక బిడ్డకి తల్లిని కావాలి, అమ్మా అని పిలిపించుకోవాలి. నిన్న అక్కను కూడా పిలుస్తాను. అప్పుడే వరసలు కూడా కల్పిస్తున్నావా? నువ్వు మామూలు ఆడదానివి కాదే, నువ్వు మొండివైతే నేను జగమొండిని. నేను ఇలా బ్రతకనిస్తే బావ నాకు దక్కడు. ఈ ప్రాణం తీస్తాను. దాన్ని సముద్ర పొద్దునున్న పోచమ్మ తల్లి దగ్గరికి తీసుకురా, దాని పీడ నేను వదిలిస్తా. నమ్మేశావా? ఊరికి తమాషా చేశాను. బాగా నీకు కావాలి, నాకు కావాలి. ఆ పోచమ్మ తల్లే మన తగు తీర్చాలి. పోచమ్మ తల్లి అంటే సముద్రం ఒడ్డున కొలువున్న అమ్మ. బావ మనిద్దర్లో ఎవరికి దక్కాలో ఆ అమ్మే తెలుస్తుంది. వస్తావా? సరే. నేను యాక్షన్ తీసుకుంటాను సార్. ఓకే సార్. అలాగే సార్. ఓకే ఓకే సార్. మాదో కంప్లైంట్ సార్. వాట్ ఇస్ దట్ కంప్లైంట్? మన అల్లుండి పోలీస్ స్టేషన్ గోడకి టింగ్ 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 పోయకూడదన్నావు సార్. పుల్లి మీద పోసా సార్? నువ్వు ఎప్పుడు చూసావురా? నేను చూసి ఆరు కూడా పోసాడండి. నేను పోలేదు, పెద్దవారికి అంతే. రే తప్పురా అంటే నన్ను ముసలాడు అన్నాడు. నువ్వు ముసలాడు కాకపోతే మన మీద బాలేడు. ఎవరే పోచమ్మ తల్లి, కళ్ళు మూసుకుని దండం పెట్టుకో. నువ్వు నీళ్ళలో దుక్కి దాన్ని కాపాడు. దుక్కి తీరాలి. అదిగో రవిచంద్ర వస్తున్నాడు. అతను రాగానే నువ్వే దాన్ని నీళ్ళలో తోసావు అని చెప్తాను. ఇక జన్మలో నీ ముఖం చూడడు, నీ మెడలో తాళి కట్టాడు. దుక్కు, దాన్ని కాపాడు. Thank you.
చూడరా జలకన్యను చూడు ఉంది ఉంది అంటే ఉందో లేదో అనే మీమాంసలో తన్నుకు చచ్చావు కదరా అనుమాన బిడ్డ చూడరా సాగర కన్యను తనివి తీరా చూడరా చూడడానికి కాదే ఇంతకాలం శ్రమించింది పరిశ్రమించింది దీని సాయంతో బంగారం సంపాదించాలా కోట్లకు పడగట్టాలా సాగర కన్య సముద్ర గర్భంలో ఉన్న నావకు దారి చూపిస్తావా చూపించను చూపించకపోతే చస్తావు వేస్ట్ మామయ్య అది ముండివి నీ మాట వినలేదు కన్న మూసుకో ఏంటి ఏంటి నీ అహంకారం ఆ రవిచంద్ర గారు వచ్చి నిన్ను కాపాడతాడు అనుకుంటున్నావా నీ ఆశ ఫలించదే నీకు వేయి ఘడియలు తగ్గిస్తున్నాను ఆలోచించుకో పదండి పదండి జీవితం ఇది అని తెలిసి బాధపడుతుంది వద్దు నా కోసం కన్నీళ్లు పెట్టద్దు నేను నీతోనే ఉండాలన్న ఆశతో నిజం దాచాను నేను చాలా కన్యను తెలిస్తే నన్ను వెళ్ళ కొడతారని అన్నతనం చెప్పాను నీ జీవితంలోకి వచ్చి నీ చేత కన్నీళ్లు పెట్టించాను లేదు బొమ్మ చందమామ కథలు చదివి ఒంటి కన్ను రాక్షసుడిని రెక్కల గుర్రాలని రాకుమార్తెల్ని ఊహించుకునేవాడిని ఆ కళలు చెదిరిపోయాయి నేను చందమామలో చదవని కదవు నువ్వు కలగా చెదిరిపోని అద్భుతానివి నువ్వు నీ పరిచయం నాకు మధురమైన అనుభూతిని మిగిల్చింది నీ ప్రేమ పానకంలో నేను పుడకని నన్ను మన్నిస్తావా నీ ప్రాణాలు కాపాడిన దేవత వినుము నేను వెలుపుగా కొలుచుకుంటాను మీ ఇద్దరు పెళ్లి చూడాలనుంది నా కోరిక తీరుస్తారా తీరుతుంది సాగర కన్య నీ కోరిక తీరుతుంది నీ త్యాగ బుద్ధికి నా జోహార్ వాళ్ళిద్దరూ ఏడుగులు నడక ముందే నువ్వు సాగరంలోకి వెళ్ళాలా ఆ బంగారు నా ఒక దారి చూపాలా దొరికిన బంగారం సాక్షిగా వీళ్ళిద్దరు పెళ్లి ధరిపించి నీ కోరిక నేను తీరుస్తుంది కాదంటే ఈ రవిచంద్ర ప్రాణాలతో ఉన్నా సారి మృత్యుముఖం దాకా వెళ్లి మళ్లీ తిరిగి వచ్చిన మృత్యుం చేయండిరా ఆ బంగారాన్ని సాధిస్తా ప్రభుత్వానికి అప్పగిస్తా నిన్ను ఉరి తీయిస్తా వీళ్ళందరూ బతుకుంటారు అంటే మేము అడిగిన సాయం నువ్వు చేయాలి సాగరంలో చేరాక కనిపించకుండా పోయావు వీళ్ళిద్దరిని ఈ రిమోట్ తో పేరు చేస్తాను జాగ్రత్త రే లింగరాజు వెంటనే బోట్స్ ని డ్రైవర్ సిద్ధంగానే ఉంది మామా బంగారు రాజు నిధి వద్దకు నువ్వు చేరే ముందు ఈ అమ్మకాళ్ళకు మొక్కి సాగరంలోకి వెళ్ళరా నీకు విజయం సిద్ధిస్తుంది బూడిద పూసుకు తిరిగే గాడిద
నీ కాళ్ళకు నేను మొక్కాల. అదుపు అదుపు, మాట పొదుపు. జలకన్య జాడ చెప్పిన దేవతనిరా, నా మాట పెడచెవిన పెడితే ఆ సాహస వీరుడి చేతిలో నీకు చావు తప్పదు. బావా, గతంలో మంత్రగత్త చెప్పినవన్నీ జరిగాయి. వాడి చేతిలో చావడం కన్నా దీని కళ్ళు పట్టుకోవడం మేలు. కానీ సరే, నన్ను బలిచ్చి బంగారం సొంతం చేసుకుందాం అనుకున్నావా? వీరుడు చేతిలో నీకు చావు తప్పదు. నిధిని సంపాదించాలంటే నరబలి కావాలని నాకు తెలుసు. విజయం సిద్ధిస్తుంది. జై భవానీ.